번째도 카와이. 안녕하세요, 빠두미입니다. 오늘도 드론 낚시하러 왔습니다. 오늘도 물고기를 잡을 수 있을지 모르겠네요. 채비해서 낚시 한번 해보겠습니다. 첫 번째 비행을 해보겠습니다. 이틀이 않느냐? 지금쯤이면 최소한 한 마리 잡아야 되는데. 지연아, 심심한데 저기 새 있는데 한번 가볼까? 저기 멀리 새 있잖아. 그 새 있는데 한번 비행해보자. 지금 저 앞쪽에 갈매기들이 엄청 바다 위에 모여있는데 뭐 있는지 한번 가보겠습니다. 궁금하다. Landing. 왔다. 오, 기다린 보람이 있습니다. 제대로 하나 들어온 것 같아요. 우와, 역시 믿음의 드론 원투 낚시 배신하지 않습니다. 지금 한 20분 이상 원투하고서 기다리고 있었는데 고기가 드디어 물었습니다. 오늘은 생각보다 반응이 좀 늦었는데 바다에 고기는 일단 많아요. 던지면 나오면 점프했나? 방금 물속에서 뭔가 점프 한번 한 것 같은데? 잘못 봤나? 카와이 같아요. 지금 입질을 보면은 카와이 같다고 합니다. 그래도 힘을 쓰는 거 보면은 크기가 궁금한데 크기도 별로 안 큰 것 같아. 그래도 물고기 얼굴 한번 구경할 수 있을 것 같아요. 이거 잘 꺼내야 돼. 하와이는 입이 잘 찢어져서 너무 세게 잡아당기면 입이 찢어져 버려. 카와이 그래도 회덮밥으로 저기 점프한다. 맞죠? 이러면서 바늘 처리하는 거야. 지금 바늘털이 하고 있는 게 보입니다. 빠지면 안 된다. 진짜 한 마리가 아쉬운 상황이다. 살살 잘 달래가면서 꺼내야 돼. 와, 왜 이렇게 귀여워? 고기 거의 다 온 것 같습니다. 하와이 한 마리 올라왔습니다. 우와, 제대로 먹었다. 바늘이 완전 입을 뚫고 들어갔어. 이야, 제대로 먹었네. 드론 낚시에서 카와이 한 마리. 크기는 한 50 될까요? 이건 부분이다. 진짜 드론 낚시 꽝은 없네요. 꽝은 안 돼. 드론 낚시하면서 꽝을 걱정하면 안 되는데. 지금 고기 한 마리 잡아서 또 피를 빼주겠습니다. 피 빼주기 위해서 지금 바닷물을 받으러 가고 있습니다.
지금 세 번째 캐스팅 해보겠습니다. 얼른 기환시켜. 네. 왜 안 되지? 강제 기한. 그거 캔슬해야지. 캔슬이 안 돼요. 무섭다. 바다에 빠질 뻔했다. 바다에 안 빠지고 무사히 돌아왔습니다. 재현이 모닥불 피워줄까? 모닥불을 피우려면 나무를 주워야 돼. 이거를 일단 부러뜨려야 되는데. 지금 두 번째 입질이 또 들어왔습니다. 지금 모닥불 피려고 준비하고 있는데 이번에도 캐스팅한 지 한 20분 정도 지났는데 이번에도 카와이인가요? 그런 거 같아. 위에 요동친다 요동친. 이번에도 카와이 한 마리 올라왔습니다. 우와, 크기는 아까랑 비슷한 것 같아요. 지금 카와이 큰 거 2마리 잡았습니다. 지금 집에 가려고 이제 낚싯대 접으려고 하는데 입질이 또 들어왔어요. 카메라 끄니까 물었네. 이번에도 왠지 하와이의 느낌 같은데요. 해질 때 하니까 확실히 잘 되는 것 같습니다. 이번에도 카와이인가요? 세 번째도 카와이. 사이즈는 한 50 좀 넘는 것 같네요. 오늘 낚시는 진짜 그만하고 이제 다음에 또 드론 낚시 해보겠습니다. 오늘 3번 던져서 4번 던져서 3마리 잡았습니다.